오늘 설명드리려고 하는 거는 고압용 압착기인데요. 일반 뭐 호수 압착기, 뭐 파이프 압착기, 뭐 이렇게 뭐 보실 수 있겠지만, 이 부분은 여기가 이렇게 터져 있습니다. 터져 있어 가지고 뭔가 압착할 때 좀 형상이 복잡한 거, 뭐 이런 게 쉽게 이렇게 들어가서 이렇게 놓을 수가 있는 거죠. 이렇게 놓을 수 있는 구조로 되어 있어서 좀 구조가 복잡한 거를 찍기가 좋게끔 되어 있습니다. 그래서 이렇게 옆에서 이렇게 들어갈 수가 있고요. 지금 여기 다이스는 옆에서 보시면은 지금 직경이 좀 작은 걸 찍는 용도고, 이거는 스텐 튜빙인데 10mm입니다. 굳이 버니어로 확인을 안 시켜드리는, 손가락하고 좀 비슷하니까, 약간 비슷한 건 아니고 약간 손가락보다는 얇은 크기죠. 요거 한번 켜가지고 한번 요거 어떻게 찍혀 나오는지 한번 보여드리겠습니다. 지금 이제 말끔하죠. 말끔한 상태고, 이 사이드 오픈식이라는 게 특징입니다. 작업등 켜주고 이렇게 한번 찍어 볼게요. 여기 보시면 다시 보여드릴게요. 이게 뒤에서 이래 가서 쭉 이런 식으로 들어오면서 이렇게 쭉 모이는 구조입니다. 이렇게 아예 터지죠. 이렇게 아예 터진 상태에서 이렇게 모였다가 다시 뒤로 갔다가 모였다가 다시 뒤로 갔다가 이렇게 들어오면서 이렇게 찍었어요. 이렇게 찍힌 부분과 찍힌 부분과 안 찍힌 부분이 확연하게 차이가 생기죠. 여기 두께도 보실 수가 있고, 일부러 약간 안쪽으로 넣어서 찍어봤습니다. 그리고 잠깐 끄고요. 이런 작업등 끄면 되고, 지금 요거는 옵션 값에서 세팅을 여러가지 모드로 세팅을, 자동이나 수동 이런 모드로 세팅하거나 지연 시간 설정을 해서 사용을 할 수 있고, 압착값, 리턴 값을 디지털로 세팅해 가지고 할 수 있습니다. 그리고 걸리는 압력을 여기서 체크를 하실 수가 있습니다. 이상 오늘은 이렇게 사이드 오픈되어 있는 압착기에 대해서 한번 설명을 드려봤습니다.